你慢脚，侬慢慢用脚讲，侬有脚讲哦。侬慢慢脚讲。侬那边高点啥八一级嘛？人跑脱了，车子锁脱了，空调关脱了，我蹲了个车子他妈10分钟，要不干热个天，我撅过去了啊！八一级，介说的闲话，侬就听到一个八一级啊！哦哟，我讲我要死脱嘞！现在侪是智能车，侬哪能会是死了智能车里向？要不侬是人嘛？我是本地人，不侬死脱！真的适合侬啊！再讲阿里搭有10分钟，我上厕所都定时定量。先生，我苦透，侬哪能啦？没钞票，侬做不做啊？吃香的喝辣的，要不侬他妈瞎讲啥么子啊？我帮侬讲，我妈再讲我弄死侬哦！侬瞎说呀！哎呦，瞎说的啥口音啊？侬车停了搿搭超过10分钟，侬就违章了。我停车子违章，侬瞎说违违章，俺两个快上你要黑路位了，瞎说喂，侬瞎说喂，侬瞎说喂不要哟！再讲长得像妈胖头一样，还他妈讲啥么子？侬是八卦，侬帮我想好再讲啊！八卦精，上海话哪能讲？哪头八卦？侬帮我字不清朗点啊！哪头八卦？就是哪头八卦。